네, 지금 야간에 캠핑을 한번 해보려고 가고 있습니다. 여긴 지금 강가고요. 저 강 옆으로 가로등이 이렇게 불을 밝히고 있네요. 라이트를 켰는데도 어둡게 보이죠? 큰 차이가 없습니다. 좀 이따 수경지에 가서 다시 촬영을 진행하도록 하겠습니다. 예, 불을 지금 붙였는데요. 처음에 좀 종이를 좀 넣습니다. 종이를 넣고요. 나무를 넣어서 그래서 세게 키워보도록 하겠습니다. 자, 도피질을 많이 했는데요. 그걸로 이렇게 작은 장작으로 만들었습니다. 이 작은 장작을 만든 걸 가지고 불을 한번 살려보도록 하겠습니다. 처음에 물론 종이를 넣어서 불을 피웠기 때문에 일단 붙이기가 좀 수월할 것 같습니다. 기장의 무기로 수월할 줄 알았는데 수월하지도 않네요. 자꾸 꺼질러 해서 붙이질을 좀 하고 있습니다. 네, 이제 세팅이 이제 어느 정도 끝났고요. 아까도 보여드렸지만 화롯대에 불이 지금 잘 붙었는데 나무를 붙이기 좋게 하려고 작게 했더니 금방 호로록 타버리고요. 불이 다시 큰 장작을 올렸습니다. 이제서야 이제 큰 장작에 불이 이제 붙기 시작했고요. 저쪽 보시면 텐트는 저렇게 잘 패킹이 되어 있습니다. 오늘 얼마나 추울지 사실 좀 긴장이 됩니다. 자, 이제 아직 저녁을 먹지 않았으니까 저기다 한번 음식을 만들어서 먹어보도록 하겠습니다. 네, 음식은 집에서 준비해온 떡볶이 떡, 그리고 물만두, 여기 보시면 김말이, 이렇게 세 가지가 준비되어 있고요. 요걸 이 팬에다가 살짝 기름을 두르고서 한번 구워 먹어보도록 하겠습니다. 술도 다양하게 준비해봤습니다. 제가 좋아하는 테라 맥주, 이거는 지금 우리 집에 계신 마님 거를 좀 몰래 훔쳐왔습니다. 필라이트 캔. 그리고 이거는 월계관 원컵. 이거 제가 일부러 산 건 아니고요. 지인분께서 주셔가지고 가져왔습니다. 그리고 지난번에 한번 소개시켜 드린 적 있던 지역 소주 오투린, 네, 이렇게 또 가져와 봤습니다. 또 나무에 불이 붙고 있고요. 거기서 연기도 오고, 또 이쪽 아까 말씀드렸던 것처럼 김말이하고 불이 너무 세졌네요. 그래서 늘러붙었습니다. 좀 어설픈 야, 이거 새카맣게 탔습니다. 역시 이거 안 하던 컨텐츠를 하려고 하면 있으니까 영 어설프고
그렇습니다. 잘 준비가 혼자 하려니까 촬영도 해야 되고 음식도 해야 되고 예 보통 어려운 게 아닙니다. 네, 화로 때 불이 제대로 붙었고요. 음식도 다 준비가 됐고, 보시면 아까 구웠던 만두, 김말이, 가래떡 이렇게 해서 요거 와참 3년 된 묵은지입니다. 제가 정말 좋아하는 최애 음식이죠. 아, 진짜 맛있거든요, 이거. 우리 구독자분들, 시청자분들, 진짜 한번 다들 맛을 보여드리고 싶은데, 안타깝습니다. 저를 알고 계신 분들은 아마 이 묵은지를 드셔보신 분들도 계실 거예요. 다들 좋아라 하시죠. 진짜 강추입니다, 강추. 자, 이렇게 해서 제가 한번 요 맥주하고 먹어보도록 하겠습니다. 아우, 네. 네. 이 묵은지랑, 네. 아, 맛있습니다. 정말 맛있습니다. 맛있게 한번 먹어보도록 하겠습니다. 아우, 추운 데서, 아우, 죄송합니다. 트림이 자꾸 나오네. 와, 추운 데서 차가운 맥주를 먹으니까, 와, 뼛속까지 시원하다고 해야 되나? 시원하게 아니라 춥지, 추워. 만두 한번 먹어보도록 하겠습니다. 어우, 따뜻하고 맛있습니다. 그리고 요거는 저희 집에서 가져온 김치인데, 보시면 3년 숙성된 묵은지입니다. 제가 가장 좋아하는 거고요. 요것도 한번 먹겠습니다. 아, 정말 맛있습니다. 이렇게 시청해주시는 우리 시청자 여러분, 구독자 여러분, 감사합니다. 오늘은 이렇게 해서 제가 혼자 불멍하면서 맛있게 먹고 저쪽 텐트에서 취침을 하도록 하겠습니다. 화롯대 불이 활활 타오르고 있습니다. 오늘 날씨는 상당히 춥고요. 근데 뭐 그래도 이렇게 화롯대에 불을 피워놓고 있어서 그렇게 많이 추운 그런 한기는 못 느끼고 있는데, 사실 엄청나게 추운 날입니다. 앞에다 한번 입김을 한번 불어보겠습니다. 보이나요? 잘 안 보일 수도 있네. 그럼 한번 라이트를 켜서 볼까요? 이렇게 입김이 많이 나고 있습니다. 지금 영하 한 5도? 7도? 그 정도 되고요. 지금 앞에는 화롯대 때문에 따뜻한데 등 뒤쪽으로는 지금 상당히 춥습니다. 옷을 많이 껴입었는데도 상당히 춥습니다. 밖이라 더 추운지 아니면 혼자 있어서 추운지 아무튼 많이 춥습니다. 시청자 여러분들은 이렇게 나와서 추운 날 나와서 저처럼 개고생 하지 마시고 따뜻한 아랫목에서 누워서 TV나 보시면서 그렇게 계시는 게 더 좋을 거예요. 제가 왜 이렇게 나와서 고생을 하는지 모르겠습니다. 불장난? 뭐 아무튼 요
이거는 괜찮은데 그래도 춥네요. 일렁거리는 불꽃을 보고 있으려니까 이런저런 생각이 많이 나는데, 이게 불멍불멍 하는데, 불멍이라고 하면 불을 보고 멍하니 생각이 없어야 되는데 생각이 더 많아지네요. 그리고 지금 제가 여기 있는 곳은 기찻길도 옆에 있어가지고 가끔 기차가 지나는 그런 캠핑장입니다. 우리 시청자 여러분들도 이 활활 타오르는 불꽃을 보면서 힐링 하셨으면 좋겠습니다. 항상 이렇게 시청해 주시는 우리 구독자 여러분, 시청자 여러분, 감사드립니다. 감사합니다. 지금까지 도시헌터였습니다. 감사합니다.